హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ మేము ఒక ట్రిప్ వేసామండి. సో దానికోసం అనేసి అన్నీ పొద్దున్నే చేసేసాము. చిత్రాన్నము, ఉర్లగడ్డ కర్రీ, పప్పు అన్నీ చేసేసాము. వనభోజనం లాగా వెళ్తున్నాము. సో అక్కడ వెళ్ళేసి ఫుల్గా ఎంజాయ్ చేస్తాము. కోనా అనేసి మాకి హోమ్ టౌన్కి చాలా దగ్గరలో ఉంటుంది. సో నేను చూపిస్తాను, ఓకేనా? చూసేయండి. ఇంకా అన్నీ సర్దేసుకుంటున్నాను. సర్దేసేసుకొని ఇంకా ప్యాక్ చేసేసి పెట్టేసుకోవడమే. నేను హెడ్ బాత్ చేసేసి రెడీ అయిపోయాను. ఇంకా హెయిర్ కూడా ఆరలేదు. నేను ఇలా సింపుల్గా రెడీ అయిపోయాను. సో ఇంకా ఇప్పుడు వెళ్ళేసి కార్లో వెళ్ళిపోతాము, స్టార్ట్ అయిపోతాము. ఇంకా ఇక్కడైతే కార్ తీసేస్తున్నారు ఇంకా స్టార్ట్ అవ్వడానికి. ఇక్కడ వచ్చేసి కోనాకి వెళ్తున్నాం. ఇది మా హోమ్ టౌన్కి చాలా దగ్గర, జస్ట్ ఒక 20 మినిట్స్ జర్నీ అంతే. ఇంకా స్టార్ట్ అయిపోయాము. ఇంకా అనంతపూర్ హిందూపూర్ కదా, 60 కిలోమీటర్లు. 100 ఉంటుంది, 100 కిలోమీటర్లు ఉంటుంది. ఇదే 70 అనంతపూర్కి. అవును, ఆటి నుంచి హిందూపురానికి. ఇంకా మా ఊరు చూపిస్తా. మా ఊరు బయట అంతా ఇలా ఉంటుంది. ఇంకా వెళ్తూ ఉన్నాము, ఊర్లోనే ఉన్నాము, క్రాస్ చేయలేదు. ఇంకా ఊరికి ఇంకా బయట ఉన్నాము. చూసారు, ఇక్కడ కొండలు కొండలుగా ఉన్నాయి. కొన్ని చోట్ల చెట్లు ఉంటాయి. మా సైడ్ ఎక్కువ నిమ్మ చెట్లు, బనానా చెట్లు, ఎక్కువ అరటి చెట్లు, ఇవే ఎక్కువ ఉంటాయి. ఇది కొంచెం ఊరి చివర కదా, సో కొంచెం ఇవి పిచ్చి చెట్లు ఎక్కువ అయిపోయినాయి. సో పొలాలు కొంచెం ముందట వస్తాయి. అవి నేను చూపిస్తాను మీకు మొత్తం. చలో. కార్లో చెరి బాబు అల్లరి ఎలా చేస్తున్నాడు చూడండి. ఆల్మోస్ట్ దగ్గరకు వచ్చేసాము. కొండ కనిపిస్తుంది కదా, సో దాని పక్కనే ఇంకా వాటర్ ఫాల్స్ ఉంటుంది. అది కూడా చూపిస్తాను మీకు. ఇక్కడ వచ్చేసి ఫేమస్ శివ టెంపుల్ ఉంది. చాలా ఫేమస్, పురాతనమైనది, చాలా మహిమగల దేవుడు ఇక్కడ. అది కూడా మీకు చూపిస్తాను, చూసేయండి.
ఇక్కడ వచ్చేసి వాగులాగా ఉంది కదా, పైనుంచి వాటర్ ఫాల్స్ లాగా వచ్చి కిందకు వస్తాయి. చాలా అంటే చాలా ఎక్కువ వాటర్ ఫాల్స్ ఉండేవి. ఇప్పుడు సమ్మర్ కదా అస్సలు లేవు. సో అంతా డ్రై అయిపోయింది. ఇక్కడేమో టెంపుల్ వెళ్ళడానికి కాళ్ళు చేతులు కడుక్కుంటున్నారు మా తమ్ముడు, మా హబ్బీ, బాబు. ఇంకా అందరూ వాష్ చేసుకున్నాను. నేను వాష్ చేసుకొని జస్ట్ అలాగా మీకు చూపిద్దామని చెప్పి వీడియో షూట్ చేస్తున్నాను. ఇక టెంపుల్ కూడా చూపిస్తాను. అక్కడ చూడండి, అక్కడ నుంచి వాటర్ వస్తాయి ఫ్రెండ్స్. అక్కడ నుంచి మొత్తం పడతాయి, చిన్నగా పడుతున్నాయి చూడండి. అక్కడ నుంచి వచ్చి ఇక్కడ పడతాయి. రైనింగ్ సీజన్లో ఉంటుంది. సూపర్ అంటే సూపర్ ఉంటుంది. ఇక్కడ కొంచెము చాలా స్కిడీగా ఉంది, జాగ్రత్తగా నడవాలి. పాచి పట్టింది కదా, కొంచెం స్కిడీగా ఉంటుంది. సో ఇక్కడ వచ్చేసి టెంపుల్ చూపిస్తాను, ధ్వజస్తంభము. ఇక్కడ శివుడు, పార్వతి. ఇక్కడ ఏంటంటే మా బాపనయ్య ఎవరు లేరు లాక్డౌన్ వల్ల. సో ఏంటంటే మనమే ఓపెన్ చేసుకొని మనమే దండం పెట్టేసుకోవడమే అన్నమాట. సో చాలా అంటే చాలా ఓల్డ్ టెంపుల్, చాలా మహిమగల టెంపుల్ ఇది. ఇక్కడ చూడండి, ఈ చెట్టుకి అవి ఏవో ఉంటాయి కదా, కట్టినారు. పిల్లలు పుట్టకపోతే అవి కడతారు కదా, అవి సంథింగ్ చెప్పా కదా. ఇంకా టెంపుల్లోకి వెళ్దాము. ఇంకా ఎవరు బాపనాయలు ఉండరు. ఇక్కడ వచ్చేసి ముడుపులు కట్టారు. పిల్లలు పుట్టని వాళ్ళకి ముడుపులు కడితే పిల్లలు పుడతారని అదొక నమ్మకం ఫ్రెండ్స్, అలాగనమాట. సో ఇక్కడ వచ్చేసి ఇంకా ఆంజనేయ స్వామి విగ్రహం ఉంది. ఇక్కడ కూడా చాలా పురాతనమైన టెంపుల్ ఇది. చాలా అంటే మహిమగల టెంపుల్ అండి. సో ఇప్పుడు మీకు లింగం చూపిస్తాను, శివుడి లింగము. సో చిన్నప్పుడు ఎప్పుడు ఇక్కడికే వచ్చేవాళ్ళం, నాకు బాగా గుర్తుంది. హాలిడేస్ వస్తే ఇక్కడికే వచ్చేవాళ్ళం. చూసేయండి శివలింగం. ఇక్కడ మా చెరి బాబు మా మమ్మీ తిరుగుతూ ఉంటే అక్కడ తిరుగుతున్నాడు, రౌండ్స్ చేస్తున్నాడు మా మమ్మీతో పాటు. సో ఇక్కడ అందరు ఇంకా రిలాక్స్ అవ్వడానికి జస్ట్ చూస్తూ ఉన్నాము, కూర్చున్నాము. ఇంకా తినడానికి టిఫిన్కే వచ్చాము, టిఫిన్ టైంకి. సో ఎక్కడ ప్లేస్ బాగుంటుందా తినడానికి అని చెప్పేసి చూస్తున్నారు వాళ్ళు. సో మా బాబు, చెరి బాబు మళ్ళీ గుళ్ళోకి వెళ్తున్నాడు. దండం పెట్టుకుంటున్నాడు. అన్నీ బాగా అర్థమవుతున్నాయి మా చెరి బాబుకు. కొంచెం మాట్లాడమే కొంచెం సరిగ్గా వస్తలేదు, ఇంకా అది వస్తే పర్ఫెక్ట్ అయిపోతాడు. ఇంకా జస్ట్ అలా కూర్చొని నేను రిలాక్స్ అయిపోతున్నా. అక్కడ చాలా కూల్గా ఉంది చెట్టు కింద, అందుకని చెప్పేసి అలా చల్లగాలికి కూర్చోన్నాను. ఇంకా ఇప్పుడు తినడానికి ప్లేస్ చూసుకున్నాము. సో అక్కడికి వెళ్తూ ఉన్నాము. ఇక్కడే కళ్యాణ మండపం కూడా ఉంది, పెళ్ళిళ్ళు కూడా ఇక్కడ చేసుకుంటారనమాట. చాలా చాలా మహిమగల దేవుడు అనమాట. ఇంటి దేవుడు ఉంటారు కదా, అలాంటి వాళ్ళు ఇక్కడే చేసుకుంటారు. ఇక్కడ ఒక పర్ఫెక్ట్ ప్లేస్ దొరికింది, బాగా నీడ ఉంది. ఇక్కడ కూర్చొని తిందామనేసి ఇంకా రెడీ అయిపోయాము. సో మా చెరి బాబు ఉరికిస్తూనే ఉన్నాడు వాళ్ళ డాడీని, పాపం పట్టుకోలేక. ఎక్సర్సైజ్ అయిపోతుంది మా హబ్బీకి పాపం. ఇంకా అందరు తినేసారు, నేను లాస్ట్లో తింటున్నా. లెమన్ రైస్ చేసాము, చిత్రాన్నం అంటాము లెమన్ రైస్ని. మేము ఇడ్లీ కూడా తెచ్చుకున్నాం బయట నుంచి, ఇడ్లీ దోశ కూడా తెచ్చుకున్నాము. అందరు తినేసేసారు. ఇంకా బాబుకి పెట్టేసి నేను లాస్ట్ తినేసాను. ఇంకా నాది అయిపోయింది కదా, అమ్మ మొత్తం సర్దేశారు, మొత్తం అన్ని ప్యాక్ చేసేసి. ఇంకా మళ్ళీ ఇంకొక ప్లేస్ ఉంది ఇక్కడ చూడ్డానికని మొత్తం ప్యాక్ చేసేసుకున్నాము. ఇంకా మా డాడీ కూడా వస్తున్నారు, అంత అయిపోయిందా ఇంకా సర్దేశారా అనేసి. ఇంక ఇక్కడ వచ్చేసి అడుగుతున్నారు, ఇక్కడ ఒక వే ఉందా, ఒక చెట్టు దగ్గరికి వెళ్ళాలి, మర్రి చెట్టు దగ్గరికి. చాలా ఫేమస్ మర్రి చెట్టు, అది చాలా పురాతన కాలమైనది, మంచిది, చూడ్డానికి వెళ్దామనేసి అడుగుతున్నారు. ఇక్కడ కార్లో వెళ్ళడానికి వే ఎలాగా అని చెప్తే వాళ్ళు అటు లెఫ్ట్ సైడ్ నుంచి వెళ్ళొచ్చు, బ్యాక్ సైడ్ నుంచి వెళ్ళొచ్చు అని ఏదో చెప్తున్నారు. సో అదే వింటున్నాము. కోతులు ఉన్నాయి ఫ్రెండ్స్, ఎక్కడ చూసినా కోతులు, భయంకరంగా కోతులు ఉన్నాయి. ఇక్కడ బాయ్ చెప్తున్నాడు మా చెరి బాబు, వాళ్ళకి బాయ్ అంట. డోర్ తీసి బాయ్ అని మరీ చెప్తున్నాడు. అస్సలు మా చెరి బాబుకి ఎవరు వచ్చినా, ఎవరు పలికినా పలకపోయినా అందరికీ బాయ్ చెప్తాడు. కనిపించిన వాళ్ళందరికీ బాయ్ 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 అని చెప్తూనే ఉంటాడు. చూడండి ఫోన్లో ఎలాంటి చేష్టాలు చేస్తున్నాడు. ఇప్పుడు వెనక కూర్చున్నాం మేము, మా మమ్మీ మీద తొక్కుతున్నాం. ఇంకా వెళ్ళిపోతున్నాం కదా. ఇక్కడ వచ్చేసి మర్రి చెట్టు చూడడానికి వెళ్తున్నాం. ఇక్కడ కొండలు ఉన్నాయి, కొండల సైడ్ నుంచి కొంచెం మొదట వెళ్తే మర్రి చెట్టు వస్తుంది.
సో మా హబ్బీ ఇంకా ఏవో చెప్తూ ఉన్నారు. సో అలా వినుకుంటూ వెళ్ళిపోతున్నాము. చెట్ల కింద చల్లగా ఉంది ఫ్రెండ్స్. బయట కొంచెం ఎండలు బాగానే ఉన్నాయి. ఇక్కడ కొండలో చాలా పెద్ద కొండలు ఉన్నాయి. అన్నీ కొట్టేసి ఇలాగా కొంచెం సున్నపు రాయిలు అవంతా చాలా చాలా ఉన్నాయి. సో అన్నీ పడగొట్టేసి ఇప్పుడు కొంచెంగా ఉంది చూడ్డానికి. సో ఇప్పుడు ఉన్నదే మీకు చూపిస్తున్నాను నేను. ఇంకా రీచ్ అయిపోయాము మర్రి చెట్టు. మర్రి చెట్టు కింద ఎంత నీడ ఉందంటే అంత నీడ ఉంది. చాలా పెద్ద మర్రి చెట్టు చూపిస్తాను మీకు. చాలా పెద్ద మర్రి చెట్టు, అది కూడా చాలా పురాతనమైనది. మా మమ్మీ వాళ్ళకు పెళ్ళైన కొత్తలో వచ్చారట. 28 years బ్యాక్ వచ్చారు. అప్పటికి ఇది స్టిల్ అలైవ్ అనమాట. అంటే అంతకు ముందు నుంచే ఫేమస్ అనమాట. అంటే ఎన్నో ఇయర్స్ నుంచి ఉందంట. మా మమ్మీ చెప్తున్నారు చాలా పాతది ఇది అనేసి. సో మా చెరి బాబు మొత్తం తిరిగేస్తున్నాడు. ఇక్కడ ఫుల్ నీడు ఉంది కదా, కోతులు కూడా బాగా రెస్ట్ తీసుకుంటున్నాయి. ఇక్కడ చూడండి మర్రి చెట్టు ఊడలు ఎలా ఉన్నాయో. ఊగాలని ట్రై చేస్తున్నాం కానీ నాకు భయం వేస్తుంది అసలు. లాస్ట్ అయితే ఒక్కసారి జస్ట్ అలా ఊగాను. మా హబ్బీని ఊగు ఊగు అని చెప్తూ ఉన్నాను. మా డాడీ ఊగనికి. సో మా డాడీ చూడండి ఫన్నీగా ఊగుతున్నాడు. మేము నవ్వుతున్నాం ఫుల్గా. సో ట్రై చేస్తున్నారు, ఊగుతున్నారు అందరూ అలాగా. ఇక్కడ చూడండి ఒక చెట్టే కాదు, పక్కన కూడా చెట్లుగా ఉన్నాయి. మర్రి చెట్టు కదా, ఈ పక్కన కూడా ఇంకో చెట్టు ఉంది మర్రి చెట్టు. ఇది మొత్తము విస్తరిస్తుందంట మా మమ్మీ అంటున్నారు. సో అక్కడ చూడండి ఇంకొక చెట్టు అంటే ఊడలు పడి ఇంకొక చెట్టు అలా వస్తుందట. సో అలాగా ఉంది మొత్తం. సో మా మమ్మీ ట్రయింగ్ ఊగడానికి. చెరి బాబు ఇక్కడ కట్టె తీసుకొని ఇంకా వెళ్తున్నాడు కోతుల్ని కొట్టడానికి. మా హబ్బీ ఏమో కోతులు ఎక్కువ ఉన్నాయి వద్దు వద్దు అని చెప్తున్నాడు. మా చెరి బాబు అస్సలు వినట్లేదు. కట్టె తీసుకొని దాన్ని కొడతాడట. వెళ్తూ ఉన్నాడు, పరిగెత్తడం. ఎవరు స్టాప్ చేసినా స్టాప్ అవ్వట్లేదు. చూడండి చెట్లు ఎట్లా కొడుతున్నాడో. కట్టె తీసుకొని వద్దు అని చెప్తుంటే అస్సలు వినట్లేదు. కోతులు చాలా ఫుల్ అంటే ఫుల్ ఉన్నాయి చుట్టూ. ఏదైనా ఫుడ్ వేస్తామంటే ఒక్క కోతికి వేస్తే ఒక కోతులు అన్నీ మొత్తం గుంపులు వచ్చేసి కొట్లాడతాయి. చూడండి అక్కడ ఉంది కోతి కొట్టడానికి వెళ్తుంది. ఫన్నీ చెరి అస్సలు ఆగట్లేదు, ఒక్క చోట ఆగట్లేదు. ఇంకా సూపర్ కూల్గా ఉంది. జస్ట్ అలా కూర్చున్నాము, జస్ట్ అలా రిలాక్స్ అయిపోయాము. ఇంకా పిక్స్ అన్నీ తీసుకున్నాము. సో నేను లాస్ట్ వరకు చూడండి, పిక్స్ అన్నీ నేను అప్లోడ్ చేస్తాను, లాస్ట్లో పోస్ట్ చేస్తాను. ఇంకా మొత్తం ఎంజాయ్ చేసేసాము, బాగా రిలాక్స్ అయిపోయాము. ఇంకా వెళ్ళిపోవడానికి రెడీ అయ్యాము. ఇక్కడ చూడండి చిన్న కోతి పిల్లని పెట్టుకొని ఉంది. ఎంత ఎండలకి పాపం కదా అనిపించింది. మా తమ్ముడు ఉన్నాడు కదా, చెప్తే వినకుండా దానికి కోతి వాళ్ళ అమ్మ అని చిన్న పాప ఉందని చెప్పేసి అరటిపండు వేసాడు. అక్కడ అరటిపండు వేసింటే మొత్తం కొట్లాడుకొని గట్టిగా అరుచుకొని మొత్తం అన్ని కోతుల్ని ఫుల్ ఆగమాగం చేసినాడు మా తమ్ముడు. ఇంకెళ్ళిపోతున్నాము, కారు ఎక్కేసాను. మధ్య దారిలో మొత్తం బనానా చెట్లు చూపిస్తాను మీకు. బనానా చెట్లు చాలా అంటే చాలా ఎక్కువ అరటి తోటలు ఉన్నాయి మాకు ఇటు సైడ్ అంతా. అరటి తోటలు ప్లస్ నిమ్మ తోటలు అవి కూడా చూపిస్తాను. సో ఫుల్ అంటే ఫుల్గా ఉన్నాయి. దాని కింద చాలా చల్లగా ఉంటుంది. యాక్చువల్లీ కింద దిగేసి పిక్స్ తీసుకుందాం అనుకున్నా, బట్ నాకు కొంచెం భయం వేసింది, కోతులు ఎక్కువ ఉన్నాయి కదా. సో ఎందుకు అన్నట్టు మళ్ళీ లోపలికి వెళ్తే ఏమైనా వస్తాయని భయంగా ఉంది, అందుకే తీసుకోలేదు. సో అలా బయట నుంచి చూసేసి వెళ్ళిపోయాము.
చెర్రీ ఫుల్ టైర్డ్ అయిపోయినాడు, ఫుల్ అల్లరి చేస్తున్నాడు పాపం. వెళ్ళడానికి ఇంకా నిద్ర వస్తుందేమో బాబుకి పాపం. వెళ్ళిపోతున్నాము. సో కొంచెం నిద్ర వస్తుందో అల్లరి చేస్తున్నాడు. ఫుల్ అంటే ఫుల్ అల్లరి పాపం. ఫుల్ అలిసిపోయినాడు బాబు, చెర్రీ బాబు. ఇక్కడ ఫన్నీ థింగ్ చూపిస్తాను చూడండి. ఇక్కడ చూడండి, ఎనుములు గేదెలు వెళ్తున్నాయి. మా చెర్రీ బాబు అరిచింది అసలు. ఫుల్ ఫన్నీ మా చెర్రీ బాబు. వాడికి గేదెలు కానీ ఆవులు కానీ ఇంకా ఏవన్నా కానీ మేకలన్నా ఏవి చూసినా వాడికి ఎంత హ్యాపీనెస్ ఉంటుందంటే దానికి ఏదన్నా వెయ్యాలి లేదంటే పిలుస్తూనే ఉంటాడు. ఇక్కడ చూడండి, ఇక్కడ వచ్చి నిమ్మ చెట్లు, మొత్తం నిమ్మ చెట్లే మొత్తము. ఇటు సైడు అటు సైడు మొత్తం నిమ్మ చెట్లు వేశారు. ఎక్కువ నిమ్మకాయలు ఇక్కడ పండిస్తారు. సో మాకు చాలా చీప్గా దొరుకుతాయి నిమ్మకాయలు, చాలా చీప్గా దొరుకుతాయి. 10కి ఒక 6 అలా ఇస్తారు. 10 రూపీస్కి 6 అలా ఇస్తారనమాట. అలాగా ఇక్కడ వచ్చేసి మొత్తం మేకల మంది వచ్చింది. ఇంకా మా చెర్రీ బాబు పండగ. మేము సైడ్లో ఆపేసుకున్నాము బాబు చూస్తాడు అనేసి. ఇంకా చూడండి వాడి గోల. ఒక సామెత ఉంది చూసారా, ఒక గొర్రె ఎట్టుపోతే అన్ని గొర్రెలు అట్టే పోతాయి అన్నట్టు. చూడండి, ఫస్ట్ ఒక గొర్రె ఇట్లా దారి తిప్పించారు, ఇంకా అన్నీ అలానే మొత్తం క్యూ కట్టుకొని వెళ్ళిపోతున్నాయి. మా చెర్రీ బాబు బాయ్ చెప్తుండు వాళ్ళ దాటికి కూడా. ఇంకా మొత్తం నిమ్మ చెట్లే ఇక్కడంతా. సో ఇంకా ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేస్తున్నా ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి. థ్యాంక్ యూ సో మచ్. See you in next vlog. Bye bye.